ఫ్రెండ్స్ ఇంతవరకు మన ఛానల్ సబ్స్క్రైబ్ చేసుకున్నట్లయితే కింద రెడ్ కలర్లో కనిపిస్తున్న సబ్స్క్రైబ్ బటన్ మీద ప్రెస్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకొని నేను పెట్టే ప్రతి వీడియో అప్డేట్ మీకు నోటిఫికేషన్ ద్వారా అయితే రావడం జరుగుతుంది. హలో ఫ్రెండ్స్ యూట్యూబ్లో వీడియో పెట్టి 3 days అయిపోయింది. షాప్లో బిజీగా ఉన్నాను. అందుకని నేను విజయ్ కలిసి ఈరోజు కొరమిని వేటకైతే వచ్చినాము. టైం 4 అలా అవుతానింది. ఈరోజు వచ్చి బుధవారం మాట 3వ తేదీ. ఓకేనా ఫ్రెండ్స్, నేను విజయ్ వస్తూనే వచ్చి విజయ్ ఓ చేప కొట్టాడు చూడండి. తర్వాత వచ్చి నేను ఓ చేప కొట్టాను. ఫ్రెండ్స్ మ్యాటర్ ఏం జరిగిందంటే కెమెరామ్యాన్ లేడు ఫ్రెండ్స్. క్యాప్కి పెట్టుకున్నా కదా కెమెరా, అది యాంగిల్ కరెక్ట్గా పెట్టలేదు ఫ్రెండ్స్. చూడండి, అది షాట్ అనేది ఇప్పుడు వీడియోలో కనపడదు, కానీ చేప అనేది అటాక్ అవుతుంది ఫ్రెండ్స్. చూడండి, కొరమీన్ 1 కిలో ఉన్నింది. బాగా అటాక్ అయింది అనమాట. మనం వాడే ఫ్లాగ్ వచ్చి మూసీ ఫ్లాగ్, దుష్మన్లో బ్లాక్ కలర్ ఫ్లాగ్ ఎక్కువ వాడతాను నేను. ఓకేనా ఫ్రెండ్స్, చూడండి గబగబా నేను లాగుతున్నాను. ఎందుకంటే ఫస్ట్ చేప మిస్ చేయకూడదని దాంతో లాగుతున్నాను. చూడండి ఫ్రెండ్స్, మీరు కూడా ఇలా చేపలు పట్టాలనుకుంటే ఇంకా ఏమైనా డౌట్ ఉన్నా నాకు వాట్సాప్ చేయండి ఫ్రెండ్స్, లేదంటే కాల్ అన్నా చేయండి. ఓకేనా, స్క్రీన్ మీద కనపడే నెంబర్ కాల్ చేయండి. ఇంకా మన ఛానల్ చాలామంది సబ్స్క్రైబ్ చేసుకోలేదు ఫ్రెండ్స్, ప్లీజ్ డూ సబ్స్క్రైబ్. చూడండి ఫ్రెండ్స్, నేను ఖచ్చితంగా లిప్ కీపర్ అనేది ఎత్తుకెళ్తాను ఎక్కడికి వెళ్ళినా. ఇంకా విజయ్ రిమూవ్ చేసి దాన్ని బ్యాగ్లో వేస్తాడనమాట. ఓకేనా ఫ్రెండ్స్, ఇంకా మన దగ్గర వచ్చి ఫిషింగ్ రాడ్, ఫిషింగ్ లైను, ఫ్రాక్స్, తర్వాత వచ్చి బైట్ కాస్టింగ్ రాడ్, బైట్ కాస్టింగ్ రీల్, బ్రాండెడ్ అన్బ్రాండెడ్ అన్నీ దొరుకుతాయి ఫ్రెండ్స్. మీకు ఏమైనా కావాలంటే, ఏమైనా ఫిషింగ్ సంబంధించిన మెటీరియల్ ఏమైనా కావాలంటే నాకు వాట్సాప్లో మెసేజ్ చేయండి. నా వాట్సాప్ నెంబర్ స్క్రీన్ మీద కనబడతాం కదా, అదే నా వాట్సాప్ నెంబరు. ఓకేనా ఫ్రెండ్స్, మీరు నాకు హాయ్ని మెసేజ్ చేస్తూనే మీకు వచ్చి గ్రూప్ లింక్, ఇంకా యూట్యూబ్ ఛానల్ లింక్, మన దగ్గర దొరికే మెటీరియల్ మొత్తం క్యాటలాగ్ అనేది మీకు మెసేజ్ ఆటోమేటిక్గా వస్తుంది ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, మా కొత్త ఛానల్ ఇది 6 months అయింది ఫ్రెండ్స్ పెట్టి. మీరు కూడా అందరూ సపోర్ట్ చేయండి ఫ్రెండ్స్, లైక్ చేయండి, షేర్ చేయండి, ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. సారీ ఫ్రెండ్స్, అందరికీ ఒక విషయం చెప్పడం మర్చిపోయాను, వెరీ సారీ. విష్ యూ హ్యాపీ న్యూ ఇయర్ ఫ్రెండ్స్. స్మాల్ రిక్వెస్ట్ ఫ్రెండ్స్, ప్లీజ్ డూ సబ్స్క్రైబ్ అండ్ లైక్ ఆల్సో ఫ్రెండ్స్. సబ్స్క్రైబ్ చేయండి ప్లీజ్. రైట్కే చూస్తున్నారు కదా, నేను విజయ్ ఇద్దరం కలిసి వచ్చినాం అన్నమాట. ఈరోజు 1 2 3 4 5 6 చేపలు పడినాయి ఫ్రెండ్స్. అంతా 1 hour అయింది వచ్చి. ఇంకా షాప్ దగ్గర కస్టమర్లు వెయిటింగ్ ఉంటే ఇంకా వెళ్ళిపోతున్నాను. ఓకేనా ఫ్రెండ్స్, చూడండి 6 చేపలు పడినాయి ఈరోజు. 2 స్టిక్లు ఏమో వీడియోలు వచ్చినాయి, మిగతావన్నీ వీడియో తీయడం కుదరలేదు. ఓకేనా.